นอบน้อมยังพระติรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สวัสดียามเจ๊า สาธุชนญาติโยมตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเอาเสียงธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อทุกท่านได้สดับรับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ปะกั๋นวันนี้ตื่นเจ๊ามา อากาศสดชื่น แจ่มใส เย็นสบาย พระพิรุณฟ้าฝนตกลงมาตั้งแต่ตะวา วันสองวันนี้ก็จะเข้าสู่ต้องฝน บางวันก็ตกหนัก บางวัน บางครั้งก็สั่งซาไป หลายพื้นที่ชุ่มฉ่ำไปด้วยน้ำฟ้าน้ำฝน ดังตี้ต้านอาจ๋ารย์พระครูอภิวัฒน์บอกไปตะกี้ เป๋นเถิงหน้าของเปิ้น ตกลงมาต้นไม้ต้นตอก ก็จะได้ฮับน้ำชุ่มฉ่ำจุ่มเย็น ก็จะไปจ่มไปเดือดนะ เปิ้นว่ามนุษย์คนเฮา สุมาเต๊อะ เปิ้นว่ามนุษย์ขี้เหม็น ฝนตกหนักก็เดือด ฮ้อนก็เดือด หนาวก็เดือดนะ เตวดาตุ๊กใจ๋ บ่ตกเน่อก็จ่ม ฝนตกลงมาหนักก็เดือด เพราะเปิ้นแบ่งเป๋นฤดูกาลของเปิ้นเนาะ ปี๋นึ่งมีสามฤดู ฤดูไหนก็อาจจะมีประมาณ 4 เดือน หน้าหนาว หน้าฝน หน้าฮ้อน ก็สลับสับเปลี่ยนกั๋นไป จะใดแล้ววันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล หากแม้นวันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ วันเกิดของท่านผู้ใดก็ดี ก็ขอหื้อเจ้าของวันเกิดวันนี้จงมีแต่ความสุขความเจริญ ปรารถนาใดก็ขอสมความปรารถนาเหมือนกั๋นจุผู้จุคนเน่อ แต่คืนนี้ได้มีโอกาสขึ้นไปโปรดเมตตาแสดงพระธรรมเตสนา งานสมโภชพระบรมธาตุเจ้าดอยสุเตพ ก็มีญาติโยมศรัทธาหลายท่านหลายคนขึ้นไปฟังน้ำฟังธรรม ตี้วัดพระธาตุเจ้าดอยสุเตพ เปิ้นมีก๋านฉลองสมโภชพระบรมธาตุเจ้าตลอดไตรมาส 3 เดือนนี้ ไปจ๋นเถิง 3-4 เดือน ปู๊นน่ะ ไปจ๋นเถิงเดือนยี่เป็ง ทุกคืนจะมีก๋านเตสน์เตสนาธรรม โดยนิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ขึ้นไปแสดงพระธรรมเตสนา ตะคืนก็ได้ไปโปรดเมตตา ต๋ามเถระบัญชาของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี ได้นิมนต์ไปเตสน์เตสนา ปิ๊กลงมาเถิงวัดก็ 3-4 ทุ่มละ เจ๊านี้ก็ได้มานำรายก๋านมาปบมาปะกับทุกท่านเหมือนเดิม ก็ตั๊กตายอู้จ๋ากั๋นตางหน้าไมค์ก่อนเนาะ ตางหน้าเฟซก่อนเนาะ วันนี้ฮู้สึกว่าเข้ามากั๋นหลวงหลาย ก็ขอถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว หลวงป้อกราบงามๆ ครับผม สาธุ ก็เหมือนเดียวกั๋นนะครับเนาะ กราบถวายความเคารพนอบน้อมปู๋จาในยามเจ๊า เช่นเดียวกั๋น เจริญปอนคุณโยมอัญชลี คำกิติ คุณโยมจัญญา ฟองศักดิ์ คุณโยมจัญญาบอกนอบน้อมกราบไหว้สาต้านพระอาจ๋ารย์เจ้า เจริญปอนเนาะ โยมปี้อัญชลีบอกสาธุเจ้า สาธุเช่นเดียวกั๋น เจริญปอนต้อนฮับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า สาธุครับตุ๊ลุง ฝนตกเย็นสบายดี เออ สบาย ต้นไม้ต้นตอกบ้านปี้หนานสบายเนาะ บ่ตกใค่หัวกั๋นคะๆ เคะๆ ปกติปี้หนานหดน้ำดอกกวาดขี้เงี่ย เปิ้นปฏิบัติตั๋วเหมือนอย่างตี้เปิ้นอยู่วัดนั่นน่ะ ตื่นเจ๊ามาไหว้พระนบธรรมเสร็จ ฟังธรรมไปตวย กวาดขี้เงี่ยขี้โก๋งเผี้ยวบ้าน โอ้ บ้านเปิ้นม่วน จุ่มเย็น เจริญปอนต้อนฮับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ ขอเจริญปอนต้อนฮับตวย คุณโยมชนจันทร์ ซอนคำ กราบสาธุเจ้า เจริญปอน โยมปี้สุปราณี รูมา แล้วก็เจริญปอนโยมแม่เฒ่าบัวเงิน บุญชัย ก่ำลังฮับชมตางเฟซบุ๊กไลฟ์อยู่ โยมปี้หมอมัทนา อำพันธ์ แล้วก็มีแม่เฒ่าบัวเงินบอกว่าสวัสดีค่ะ เอ๊ะเหรอ วันนี้มาเป๋นไทยเนาะ เปิ้นฮ้องอะหยังก็ ภาษาไตเปิ้นฮ้องอะหยังก็ลืมไปละ เจริญปอนเช่นเดียวกั๋น ปี้หมอบอกกราบไหว้สาต้านเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนเนาะ แล้วก็มีป้อเลี้ยงธนวัฒน์บอกกราบไหว้สายามเจ๊าครับ ตุ๊ลุงในวังสุดหล่อเสียงทอง สาธุ สุดหล่อตวยเสียงทองตวย ก็ด้วยบารมีฮ่วมกั๋นนั่นล่ะ เสียงก็เลยเป๋นเสียงทองมาตวยนี่ สาธุ อนุโมทนาบุญฮักษาเนาะ ป้อเลี้ยงเนาะ เจริญปอนคุณโยมจรัญ สุธา แม่โจ้ บ้านโป่ง ดอยแต้นพระ สาธุครับ สาธุ เจริญปอนเนาะ ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง เจริญปอนเนาะ แล้วก็โยมกาบแก้ว คำเป็ง ก่ำลังติดต๋ามฮับชมตางหน้าเฟซบุ๊ก เฟซไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นของวัดฝายหิน ของ 104 ธรรมะคลายเครียด แล้วถ้าเป๋นไปได้เนาะ ญาติโยมตังหลายตี้เข้ามาชมตางเฟซบุ๊ก ขอเมตต๋า หนึ่งแชร์ หนึ่งบุญ กระจายเสียงธรรมสู่ญาติธรรมในกลุ่มของเฮาเนาะ กดแชร์เข้าไป ยามเจ๊า เปื้อนๆ เฮาจะได้ฮับสิ่งดี สาระน่าฮู้ ข้อคิดธรรมะ กดแชร์กั๋นไป กระจายเสียงธรรมะกั๋นไป เปื้อเป๋นก๋านเผยแผ่น้ำธรรมกำสอนของพระพุทธเจ้าตวย เฮาผ่อคนเดียวก็ได้คนเดียว ถ้าเฮากดแชร์ไป กลุ่มเปื้อนๆ เฮาแหมหลายสิบจีวิต ก็จะได้ฮับเสียงธรรมะ กดแชร์ไปเปิ้นจะผ่อบ่ผ่อก็แล้วไป เหมือนอย่างเปิ้นแชร์มาเฮาน่ะ อันไหนตี้มีสาระเฮาก็ผ่อ มีสาระเฮาก็เลื่อนผ่านไป ไม่มีปัญหาเนาะ ก็ขอน้อมต้อนฮับทุกท่านตวย ตลอดจ๋นปี้น้อง อี่ป้อ อี่แม่ตี้ฟังตางบ้านตางจอง ตางสถานีวิทยุ ขอน้อมต้อนฮับทุกท่านตวย ตางสถานีวิทยุ กำเดียวต๊ายรายก๋าน เฮาก้อยมาปบมาปะกั๋นเนาะ ต๋อนนี้ไปก็สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือก่อน เอาสาระยามเจ๊าเหียก่อนเนาะ ก็เดี๋ยวจะว่าแจ้งมาตุ๊ลุงก็เป๋นบ่าแหลมแต้มแต๊ละ ก็ตั๊กตายกั๋นยามเจ๊า แล้วก็ฟังธรรมเหียก่อน กำพร้างัวตอง ลำดับลำดาขึ้นมาเถิงผูกตี้ 13 แล้วเนาะ หมดกั๋นมี 18 ผูก โดยมีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพเจ้ามูลศรัทธากั๋นเตสน์กั๋นธรรมกั๋นนี้ตวย ได้ร่วมถวายปัจจัยมาแล้ว ก็อนุอุทิศบุญกุศลหื้อโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจแก้ว ป้อเลี้ยงเป๋นเจ้าภาพ ถวายกั๋นเตสน์กั๋นธรรมมาจ๋ำนวน 2,500 บาท ขออนุโมทนาบุญขอบคุณตวย เรื่องราวของกำพร้างัวตองต๋อนตะวานี้ มาเถิงต๋อนตี้พญาเจ้าเมืองจ๋ำป๋า ค่ำเขราวี กับกำพร้างัวตอง นับตั้งแต่ใจ๊เปิ้นไปเผี้ยวป่าเผี้ยวดอย เปิ้นทำสำเร็จ จากนั้นใจ๊เปิ้นไปปลูกข้าว ปลูกข้าวปลูกหยัง ปลูกข้าวปลูกน้ำเสร็จ ใจ๊เปิ้นไปเกี่ยวแหม เปิ้นเกี่ยวหื้อเสร็จ ใจ๊เปิ้นไปแป๋งหลองข้าว แป๋งหลองข้าวเสร็จ ใจ๊เปิ้นไปเอาข้าวใส่หลอง เขสะปะสะปัน แต่กำพร้างัวตองก็บ่ย่อท้อ เอาวิกฤตเป๋นโอกาส ทดสอบก๋ำลังตั๋วเก่า ทดสอบความอดทนของตั๋วเก่า เปิ้นว่าจะใดมาก็ก้มหน้าก้มต๋าทำไป บ่เดือดบ่จ่มหยังอะ ถือซะว่ามันเป๋นวิบากกรรม แล้วก็จะเป๋นประสบการณ์ชีวิต ถ้าผ่านอันนี้ไปนี้ บ่ต้องกั๋วว่าจะตกตุ๊กข์ได้ยากนะ ผ่านด่านหิน อย่างปอด่านมนุษย์ทองคำไปแล้วนะ ได้หมด ต้านตังหลายลองกึ๊ดผ่อ ถ้าเป๋นอย่างเฮา หรือเป๋นสมัยปัจจุบันตี้เฮาบ่ได้เอาศีลเอาธรรมมาเนี่ย โอ๊ย เนาะ จะโจ่มแล้วก็คิดเป๋นอะหยังปะล้ำปะเหลือ มาค่ำมาเขฮะ จะอี้ปะล้ำปะเหลือ จะเริ่มละ กะเดี่ยวความเคียดแค้นพยาบาทจะเกิดขึ้นละ เมื่อมีความเคียดแค้นพยาบาทเกิดขึ้น อะหยังจะเกิดอะ ก็ต้องเกิดก๋านทำร้ายกั๋น แต่นี้ไม่มีเลย ใจ๊ไปเปิ้นก็เยียะไป แล้วก็สำเร็จทุกประก๋าน ด้วยบุญบารมีองค์อมรินทร์พระอินทร์เจ้าฟ้าลงมาจ้วยตลอด สุดท้ายตี้ผ่านมากั๋นตะวานี้ พญาเจ้าเมืองจ๋ำป๋า ใจ๊เปิ้นไปแป๋งผาสาท ปราสาทเจ็ดจั๊น ก๋างแม่น้ำตวยแหมนะ แล้วก็อุปกรณ์ตี้เอาไปมันบ่ใจ้มีเลื่อยวงเดือน บ่ใจ้มีอุปกรณ์เหมือนปัจจุบัน บ่ใจ้มีรถแมคโคร บ่ใจ้มีรถเทรลเลอร์หยังมาจ้วยหยังสักอย่าง มีก้ามุยขี้ลืมอะ มุยหล่อนมุยขี้ลืมนะ จะเอาไปแป๋งอะหยังนะ แต่โพธิสัตว์เจ้ากำพร้างัวตองก็บ่สะทกสะท้าน แป๋งไป เอานาบุญเป๋นไป แล้วแต่กรรมแต่เวร สุดท้ายเตบุตรเตวดา องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ลงมาจ้วย ตลอดจ๋นสิงสาราสัตว์ก็ไปจ้วย มีส่วนร่วม แม้แต่ปิงบ่ดายก็ยังไปเป๋นตอกมัด พญานาคก็ไปเป๋นขื่อเป๋นแปหื้อ จ๋นผาสาทแก้ววิมานคำสำริดสำเร็จเรียบร้อย กำพร้างัวตองก็ดีใจ๋ตี้สำริดสำเร็จจะปิ๊ก มาเถิงต๋อนนี้ เตบุตรเตวดาก็บอกว่า โอ้ ถ้าปิ๊กไปแหมก็จะเป๋นวิบากกรรมละ พญาเจ้าเมืองมันตึงบ่วางมือ มันตึงหาโอกาสตี้จะก๋ำจัดอยู่หั้นละ ก็เลยดลจิตดลใจ๋หื้อกำพร้างัวตองหลงป่า หลงป่าไป ดั้นด้นไปในป่าในเขา ตางตี้เกยเตียวก็ โอ้ มันหยังมาเหมือนเก่าเหมือนเดิม จ๋นกระทั่งปู๊น หลงไปในป่าแล้ว เตปาอาฮักก็มาเนรมิตปัณณศาลาหื้อพักหื้อจอดหื้อยั้ง กำพร้างัวตองก็เข้าไปพักผ่อน คิดค้นหาเรื่องราวต่างๆ แล้วก็วางแผนก๋านตี้จะดำเนินก๋านในโอกาสต่อไป ในต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของกำพร้างัวตองจะเป๋นจาใด เจิญติดต๋ามกั๋นไป ต๋อนนี้เพิ่มเติมเข้ามาก็มีแม่ครูเหรียญทองจันที คุณโยมลักษณะเกตดี ก่ำลังเข้ามาชมเน่อ เจิญทุกท่านติดต๋ามฮับ โยมพลอยใจดี โยมแม่กาบแก้วคำเป็ง ขอเจริญปอนต้อนฮับทุกท่านตวย ตั้งอกตั้งใจ๋ฟังธรรมกั๋นก่อนเนาะ ก็เดี๋ยวเฮาก้อยมาตั๊กตายกั๋นในต๊ายรายก๋านแถมช่วงนึ่ง ต๋อนนี้ฟังกำพร้างัวตองในผูกถ้วนตี้ 13 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะนะโส ราชามหาสมุทธัสสะมิง ปาสาทังกะเร เปสีติ สาธะโว ดูราสะปุริสะตังหลาย อันมีใจ๋หมายใฝ่ฮอยใคร่จื้นจ้อยเจยบานสุขสำราญใจ๊จาเถิงจาติหน้าวันลูน จึงหื้อตานนูนข้าวน้ำเอาศีลก้ำตวยไป วันศีลใสมาลอดบ่ละตอดวางตำ มาฟังธรรมต่อแทงเปื้อหื้อแจ้งในใจ๋ ความสงสัยก่อนกี้จักหลีกลี้หนีหาย เปลือกปี้ก็มีหลายเหลือแหล่ แก่นแก๋นก็แต๊ก็ยังมี บทใดดีควรใจ๊จุ่งเมียดไว้กับตั๋ว เอาเป๋นขัวเล่มกว้างข้ามต้าตางสงสารเถิงนิพพานเวียงแก้วเป๋นตี้แล้วเครื่องกา บัดนี้นา จักกล่าวเถิงต้านเต๊ากาสี กั๋นหื้อหน่อมุนีน้อยนาฏแป๋งผาสาทหอใจ๋ ตี้ก๋างน้ำใสแม่กว้างแดนต้าตางสากร เต๊าผู้ทอนยศใหญ่ย่อมมักใฝ่ก๋านหลี เยียะบ่ดีหยาบจ๊าหื้อเจ้ากำพร้างัวตอง ได้ขี่หมองไม้หมาดบ่เว้นขาดลำดับมาแลนา เอกติวสัง ยังมีวันนึ่ง เฮาต๋นเต๊าเจ้าบาปหนานอนใส่หญ้ามามอย ในผาสาทซอยหอจันทร์ เต๊าก็ฝันหันหลายหลากว่าได้ตกจากหอใจ๋ เป๋าลงไปต่ำใต้ ตกลงใส่เวจกุฎี เต๊าจักหนีแล่นออก ซ้ำตกปอกลงใน เป๋าลงไปต่ำใต้ ได้เอาไม้เครื่องขีอาจ๋ม มีเต๋มปากเหม็นหลายหลากนำนา บ่เมินมาก็ตื่น บ่แจ้งจื้นกำฝัน อัศจรรย์บ่ผ่อน ว่ายามเมื่อก่อนแต่กี้ ฝันดังนี้บ่เกยมี หรือฝันดีมาปาดจักได้อยู่ผาสาทหอคำ ย้อนบุญนำส่งอยู่ หื้อได้อยู่ตี้ข้า เต๊าผาปาลายศใหญ่ กึ๊ดไปไขว้หลายอันก็มีหั้นแลนา ปุณณติวเส กั๋นฮอดวันลูนรุ่งเจ๊า พระเจ้าผาบแผ่นฟ้ารีบล้างหน้าสีฟัน แล้วไขปันโอกาสเรียกอำมาตย์โหรา หื้อเข้ามานั่งใก้ต๋น เต๊าไท้หอคำก็ไขกำกล่าวถ้อย มีบ่น้อยหลายอัน อันเต๊าได้ฝันประหลาด หื้ออำมาตย์ฟังไป ฮ้ายดีสันใดก็ใคร่ฮู้ ว่าจักได้อยู่เจยบานสุขสำราญ ข้ามเจ้าหรือไม่เอาเครื่องขี่ เจ้าปุรีน้อยใหญ่สุขบานไขว่ ยิ่งใจ๋หรือศัตรูหมายมาผาบเก๋ณฑ์ขนาบเอาเมือง หื้อขี่เครื่องไม้เอานั้นจา ตี้นั้นนาอำมาตย์กั๋นเต๊าราชไขปัน ก็ผายผันเอาแป้นวางบนแต้นบัดเดี่ยว แล้วก็มารีบเร็ว ไว้ว่อง ขีดเป๋นจ้อง คูณหารแป๋งเป๋นฐาน ดูเศษหื้อแจ้งเจตขีญา ยามนั้นเตวดามวลหมู่ฮักษาเมืองอยู่นั้นเล่า หันพระเจ้าหอคำได้กระตำบ่แม่นผิดจากแก่นกองดี มักกาลีหยาบจ๊าเต้าปองข้าหนอทรงทาน ก็ปากั๋นกล้าพรากเข้าดลใจ๋อำมาตย์ผู้ฉลาดหมอตวาย หื้อจับหมายกล่าวจี้ผิดจากตี้ต๋ามมีก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ส่วนหมอตวายนั้นเล่า กั๋นเตวดาเจ้าดลใจ๋ ก็จะไขโอกาสบอกต๊าวราชหอจันทร์ ว่ากำฝันนั้นโสดบ่เกิดโต้ษสันใด จักมีใจ๋บ่ขาดได้อยู่ผาสาทผารม มีนางสนมอ่านหมื่นนาจมจื้นเป๋นปริวาร ได้เจยบานค่ำเจ๊าบ่โศกเศร้าเคืองกา คงปาละแห่งเต้าดูจื้นยาวเรืองไร้ เจ้าเวียงใจ๋มวลหมู่จักได้อยู่เจยบาน สุขสำราญไขว้ห้องพับ เขตต้องปุรีอยู่สุขีเตี้ยงเต้า อำมาตย์เก๊าหมอตวายไขต๋ำนายกล่าวถ้อย มีบ่น้อยหลายประก๋าน หื้อเต้าผู้บานยศอาจผู้ห้าวหาญกาลี ผิดจากกองดีแบบเบา ย้อนเตวดาเจ้าบันดล หื้อหลงบนหลายหลาก ผิดไปจากอันมีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เต้ายศใหญ่ผีพราย ฟังหมอตวายบอกเล่า ได้ฮู้เก๊ากำฝัน ก็มีใจ๋มันจมจื้นปีติตื่นยินดี ก็ไขว่าตี้โอกาสถามอำมาตย์โหรา ว่ายามใดจานั้นไส้ ไปอยู่ผาสาทใหม่หอใจ๋ หื้อสมใจ๋ใฝ่ฮอย ได้จื้นจ้อยเจยบานโหราจารย์ อำมาตย์ก็โอกาสทูลสาว่า ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี อันว่ายามดีนั้นไส้ หากมาได้ยามค่ำ ต๋าวันต่ำหายต๋า เต้าผ้าปาลายศอาจไปอยู่ผาสาทหอใจ๋ จักสุขใจ๋ค่ำเจ๊าเถิงต่อเต้ายาวจีวังแลนาเต้าเหย กันว่าหมอโหราผู้ฉลาดไขถ้อยวาดว่าตี้ บอกยามดีเมียนไขว้เต้ายศใหญ่หอคำ ก็ไขกำโอกาสหื้ออำมาตย์ต่างต๋า เอาคำขาหลายแหล่ยื่นต้อนแผ่ ยอปันเป๋นรางวัลมากเต้า แก่อำมาตย์เก๊าโหราก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า พญาเจ้ายศอาจก็โอกาสขีญา หื้อเสนาแควนใจ๊เอาค้อนไหกองหลวง หื้อคนปันป่วงมวลหมู่ ได้พร่ำฮู้เร็วไว เสนาในหนุ่มเฒ่ากั๋นเต๊า เจ้าใค่ปันก็ปากั๋นรีบฮาว พ่องฟั่งฟ้าวตี๋กอง พ่องก็ป๋องโอกาส เป่าประกาศปัจจราชญิงจายว่า ยามงายผู้เจ้าพญาเจ้าจอมไตร จักไปอยู่ยังหอใจ๋หลังใหม่ ตี้ก๋างน้ำใหญ่นาที หื้อจาวปุรีมวลหมู่เข้าไปสู่ในเมือง ไปนั้นเนืองอย่าขาด เปื้อจะลองผาสาทหอใจ๋ เสนาในน้อยใหญ่เป่าไปไขว้ปาลา หื้อจาวประจามวลหมู่ได้พร่ำฮู้จุคนคนก็มีหั้นแลนา ปุณณติวเส กันวันลูนรุ่งแล้ว อาทิตย์แก้วส่องแจ้งไปทั่วแห่งโลกา เจ้าประจาใหญ่น้อย ต่างไหลหลั่งถอยมาสู่ยังตี้อยู่เวียงใจ๋ ปากั๋นไปละลาดหน้าผาสาทหอจันทร์ เขาปากั๋นพร้อมหน้าส่งเจ้าฟ้าผาบปาลา อยู่พังกาหลังใหม่ก๋างน้ำใหญ่วังทาน หื้อเต๊าผู้บ้านยอดซอยได้จื้นจอย สุขีกั๋นยามดี มาลอดต๋นเต๊ายอดทรงเมือง เอาเม้าคำเหลืองใส่แขน แล้วเอาแหวนใส่ก้อย ตังสายสร้อยสังวาล เกือกคำคาน สุบสอดว่อมคำสอดใส่หัว กั๋นประดับตั๋วเมียนแล้ว ก็นั่งแต้นแก้วอาสนะ แล้วใค่จ๋ากล่าวถ้อยเซิ่งนางยอดซอยเตวีว่า ดูรา สายสะเหล่เหย หน่อเนา งามบ่เศร้าโสภา ปี้ขอลาจากน้องไปอยู่ห้องหอขวางเนินนา อันอยู่ก๋างน้ำกว้างงามอาจอ้างปอต๋า ในโลก๋านี้ไส้ ใผจักเปียบได้หรือมี ขอสายสะเหล่ยอดซอยอยู่กับลูกน้อยสายใจ๋ ปี้จักไปไปนา บ่ใจ้ว่าลืมหลัง บ่ใจ้จังตั๋วน้อง อย่าขุ่นข้องเคืองขี จุ่งสุข จุ่งสวัสดีค่ำเจ้า อย่าโศกเศร้าก๋านใด กั๋นเต๊าหอใจ๋กล่าวแล้ว นางแว่นแก้วเตวี ก็โศกีเศร้าโศกวิปโยคโศกา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่ากั๋นผู้บ้านเจ้าปี้หนีจากนี้กลาไกล ละเวียงใจ๋หอห้อง ละตั๋วน้องหมองขี เครื่องประดับมีสายสร้อยแหวนสายก้อยวรรณะไว้ สังวาลใส่มุกมาศ แก้วก็อาจกุณฑล เครื่องประดับตนหลายแหล่ ก็ละไว้แต่ได้ได้ อาหารหลายข้าวน้ำมีพร้อมพร่ำหลายอัน จิ๊นป๋ามันปิ้งจี่ ก้อยบิบี่เป๋นกำ ของกิ๋นลำหลายสิ่ง ละสะยิ่งเหลือหลาย เต้าผ่อได้แต่ใส่กลืนบ่ได้ ก๋าย ก๋ายคอ ผ่อดูหอผาสาทในวาวาสเจียงคาน หาสำราญบ่ได้ ย้อนปี้ไท้ไก๋ต๋า เหตุนั้นนาน้องจันจักขอดั้นตวยต๋าม อยู่ผาสาทงามใหญ่กว้างแดนต้าตางวังธารแลนา เมื่อนั้นเต๊าหอกคำยศอาจก็โอกาสขีญา ว่าดูรานางบุญนาเหย น้องเนาอย่าไม่เอาเคืองใจ๋ ปี้จักไปไปนา บ่ล้ำกว่า 3 วัน ก็จักผันปอกเต้ามาหาเจ้าเดิมตี้ อย่าเคืองขีร้องไห้ อย่าโศกไหม้หมองผ่าน จุ่งแป๋งใจ๋บานจื้นจ่อย จุ่งฟังถ้อยไขปาน กั๋นนาเต๊าหอจันทร์กล่าวแล้ว นางหน่อแก้วเตวี มีใจ๋ดีจมจื้น หายขมขื่นหมองขีก็จากกำดี โอกาสเซิ่งเต๊าราชหอจันทร์ว่าดูราผัวขวัญเหย ปี้เจ้า จักไต่เต้าไปสู่ยังตี้อยู่หอคำ น้องบ่นำแหมไว้ ขอปี้ไทยผัวขวัญได้ผายผันไปฮอดยังผาสาทยอดหอใจ๋ ปันได้ใบปอกเต้ามาหาน้องเนาเร็วปันแด่เต๊อะ กั๋นกาละเวลามาไขว้เต๊ายศใหญ่หอจันทร์ ก็ผายผันย้ายบาทลงผาสาทหอใจ๋ รีบเร็วไวขี่จ๊างตั๋วเอกอ่างงางอนจากนครตี้อยู่บ่ายหน้าสู่นิคมคาม เสนาต๋ามแวดล้อมแห่แหนอ้อมตวยไป เข้าดงไพรจะใจ๋ดันป่าไม้ ดงตันต่างผายผัน เตียวไต่ข้ามดอยใหญ่ผาหิน ตางเป๋นดินเปือกตม ป่าผักห่มน้ำซ้อง เป๋นบวกฮ้องล้องวังธาร ไม้ดงดานน้อยใหญ่ตั้งต้นไขว้ใหญ่ไป โยธาในมวลหมู่อันหลั่งลู่ตวยต๋าม มีหลายลามโห่ฮ้องสนั่นก้องไพรสน ผ่อไปบนต๊องฟ้า เป๋นเมฆฟ้ามืดกุม ฝุ่นบดหุ้มบังวัน สัตว์ดงตันน้อยใหญ่สะดุ้งไขว้แล่นหนี ไม้ดงเร่หลายแหล่หกล้มแผ่เป๋นตาง เต๊าหอขวางยศอาจ ป่าอำมาตย์โยธาดันดง หน้าป่าไม้ข้ามดอยใหญ่ดงไพร ก๋านค่ำไหนก็จอดยั้งแป๋งตูบจังเศร้าสา ปาโยธานอนจอด กั๋นแจ้งรอดก็ผายผัน ได้ 7 วันเป๋นมอกก็ผดออกดงดานรอดวังธารใหญ่กว้าง โลกกล่าวอ้างว่าสาคร เต๊าหน่อภูธร ห้าวหาญหื้ออำมาตย์โยธา อันตวยมามวลหมู่ได้ยั้งอยู่เอาแฮง ต๋าวันแดงต่ำจ๊าจักกลับป่าดงดาน เต๊าผู้บานยศอาจหันผาสาทงามต๋า อยู่ก๋างทาราแม่ใหญ่ไฟแจ้งไขว้แดนไก๋ ก็มีใจ๋จมจื้นปีติตื่นยินดี ก็ไขว่าเตป่าวฮ้องสนั่นก้องอาณา ว่าต๋นเฮาลานี้เล่าใผจักเต้าหรือมี ได้สุขีจื้นจ่อยในผาสาทซอยเจียงคาน แล้วเต๊าผู้บานบาปใบ้ก็เยียะร้องไห้ก็เยียะใคร่หัว เป๋นเสียงหนัวอยู่เริงๆ ก็มีหั้นแลนา กั๋นยามรายตี๋มารอด มืดจุจอดจ๋นต๋า ต๊าวพญายศใหญ่จักเตียวไต่ไปสู่ยังตี้อยู่หอคำ ดั่งมีกำสั่งหอนหื้อเต๊าภูธร ได้ฮู้ว่าต๋นจักมูบมูเป๋นผีก๋างนาตีน้ำกว้าง ต๋นเจ้าจ๊างหอจันทร์ จิ่งไขปันโอกาสบอกอำมาตย์โยธา ตังประจาใหญ่น้อยเป๋นกำซ้อยสุดป๋าย ว่าดูราต้านตังหลายเหย มวลหมู่จุ่งปากั๋นอยู่สวัสดี อย่าเคืองขีโศกเศร้า เฮาพญาเจ้ายศอาจจักไปอยู่ผาสาทหลังงาม ใผอย่าต๋ามตวยไต่ไปสู่ผาสาทใหม่เป๋นหมาย วันพูกขวายมารอด ก้อยเตียวสอดตวยไป เต๊าหอใจ๋ยศอาจบอกอำมาตย์โยธา เจ้าประจามวลหมู่ได้พร่ำฮู้ต๋ามมี แล้วเต๊าปุรียศอาจก็เตียวไต่ผายผันไปสู่หอจันทร์ใหญ่กว้าง แดนต้าตั้งวังธานก็อยู่สำราญบ่ขาด ในผาสาทวิมานคำก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนเต๊าบาปหนาใบ้บอด บ่เกิดรอดตางต๋าย เต๊าคะนิงหมายค่ำคา ยังเจ้ากำพร้าหัวตอง ตุ๊กขีมองไม่มาด อยู่บ่ขาดหลายตี้ กั๋นเต๊าปุรีไปสู่ในตี้อยู่หอใจ๋ ส่วนเสนาในหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า เจ้าประจามวลหมู่ ปากั๋นอยู่ฝั่งน้ำ มีมากกล้ำเหลือหลาย เฝ้าอยู่ยายอย่าถอย ผ่อเต๊าบาปถอยหอคำ ก็มีหั้นแลนา ส่วนเต๊าปุรีต๋นห้าวหาญ อันอยู่ยังผาสาทหอจันทร์ กั๋นค่ำผันมาฮอด มืดจุจอดต๋นต๋าตันต๋าเถิงเดิ็กมา ค่อนเตี้ยงสงัดเยียงเป๋นหมาย สัตว์ตังหลายละลาด อันเป๋นผาสาทอันนั้นไส้ หากฮู้ไขว้สัญญา คือจักเข้นั้นนา สี่ตั๋วต่างเอาหัวมุดน้ำอยู่ปายต่ำดากิ๋น ส่วนครุฑบินอากาศใคร่ตื้น ญาติต้านเต๊าต๋ายล้มเต้าเป๋นผี ส่วนนาคีตั๋วอเนก อันเป๋นเสาเอกอาจกล้า ก็เมื่อยล้าตั๋วแข็ง ก็ฟื้นสะแกงอาอาจ หื้อผาสาทนั้นสั่นสะต้านลั่นเป๋นตี้ เต๊าปุรีหากฮู้เต้ากึ๊ดอยู่ไปมา ว่าผาสาทหลังนี้นาหลังใหม่ ไม้บ่แห้งไขว้เถิงใน ย่อมลั่นไปอาอาจ ยามนั้นนาคราชอยู่น้ำหนปายต่ำล่างปื้นก็ปิ๊กฟื้นไปมา เป๋นสัญญากล่าวถ้อยหื้อสัตว์ใหญ่น้อยได้ฮู้ ก็ปากั๋นยู้ผาสาทล้มเต้าฟาดลงนอนก๋างสากลน้ำกว้าง ต๋นเจ้าจ๊างตกใจ๋ อ้าปากไขกว้างล้ำ กืนเอาน้ำเข้าปาก เลยกล้าพากเป๋นผีก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่สะผู้พร้อมหน้าอยู่ฟังธรรมได้ ได้จ๋ำแต่ต๋นติดสืบสนตวยมา อันว่าเตวดา อันว่าเตวทัตนั้นนา หยาบจ๊าป่องจักฆ่าตั๋วเฮา บาปบ่เบาจักลาก ได้ลำบากเคืองขี ตกอเวจีต่ำไต้ ตกเอาไหม้คืนวัน ดังไขปันบอกเล่า ตั้งแต่เก๊าลำดับมาก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุโกณโลหะ ก๋ำพร้างัวตอง ผูกถ้วนตี้ 13 ก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังไปแถมนึ่งผูกนึ่งต๋อน ก๋ำพร้างัวตอง เถิงผูกถ้วนตี้ 13 จบปริปุณณังไป ให้ทุกข์แก่นั้น ทุกข์นั้นเถิงตั๋ว พญาจ๋ำป๋า หรือเตวทัต กลับจาติมาเกิด ป๋องค่ำฆ่าโพธิสัตว์เจ้า เขเปิ้นไปแป๋งนั่นแป๋งนี้ สร้างนั่นสร้างนี้ สะปะสะปัน วันนี้กรรมนั้นพลันมาตอบสนอง กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำ ค่ำฆ่าราวีเขฆ่าเปิ้นจาใด กรรมนั้นบ่ไปไหน อย่างตี้เปิ้นคนเฒ่าคนแก่ว่ากรรม มันจะติดต๋ามไปจาติหน้า แต่ปัจจุบันนี้บ่จาติหน้าละ ป๊อบแป๊บป๊อบแป๊บ ข้ามวันข้ามคืนก็ตอบสนอง เช่นเดียวกั๋น ในต๋อนนี้ พญากาสี นึกว่าจะได้ไปอยู่ผาสาทแก้ววิมานคำหลังใหม่จะม่วนจะงัน กรรมมาเถิงมัจจุราชมาเติงตัน ต๋อนนี้ผาสาทแก้ววิมานคำล่มสลายลง พญานาคตี้เป๋นคือก็เข้าไป ปิงตี้เป๋นตอกก็ลายออกไป มันถ้าจะลงถ้าจะม่วนเนาะ ลองหลับต๋าจินตนาก๋าร อยู่ก๋างน้ำ แล้วก็ล่มสลายลงไป มันจะไปตี้ไหนรอดเนาะ บรุบลงไปปู๊นน่ะ ก็เดี๋ยวก็เป๋นอาหารเต่าอาหารป๋าตกอยู่ในจ๋มธรณีปู๊นน่ะ อันเนี้ยญาติโยมตังหลาย วิบากกรรมเวร อย่าไปสร้างไปทำ จะไปเยียะหันเปิ้นมี บ่ต้องใค่ได้ หันเปิ้นขี้ไร้ จะไปดูแควน ทรัพย์สิ่งสลิ่งคารอันไหนตี้มี ได้แค่ไหนเอาแค่นั้น ได้เต้าใดก็เอาเต้าอั้น บ่ต้องไปโลภ บ่ต้องไปหยังครับ ต๋ายก็บ่ได้ไปตวยหยังเยียะ ดีบ่ดีก็เป๋นตุ๊กข์ใจ๋ โศกใจ๋ ตุ๊กข์ก๋ายยังปอทนไหว ตุ๊กข์ใจ๋นี่ โอ้ อะหยังบ่เต้าบ่เปียง อยู่ตวยกั๋นไป ฮักกั๋นแปงกั๋นไป สร้างสมกุศลคุณงามความดีไป จ้วยเหลือสงเคราะห์อนุเคราะห์กั๋นไป จะเยียะเฮาจะมีความสุข บ่ต้องไปบีฑา บ่ต้องไปว่าฮ้าย บ่ต้องไปใส่ความใผ กรรมใผกรรมมัน เปิ้นเยียะบ่ดีก็เป๋นเรื่องของเปิ้น เปิ้นทำดีก็ได้ดีไป เฮาก็สร้างของเฮาไป เปิ้นว่า ต๋ามี ต๋าเฮาเนี่ย ผ่อตั๋วเก่าเฮาบ่หัน แม้แต่ขนต๋าเฮายังผ่อบ่หัน แต่ผ่อของเปิ้นนี่หันหมด อันโต้ษของเปิ้น อะหยังของเปิ้นมีนี่ฮู้หมด แต่ของตั๋วเก่านี่บ่ฮู้ หรือฮู้แต่แกล้งบ่ฮู้ เพราะนั้นก็ฝากไว้เน่อ สร้างบุญบารมีไป จะไปอิจฉาต๋าฮ้อนกั๋น บ่ต้องไปพยาบาทอาฆาตใผ ขอหื้อมันหมดมันเสี้ยงกั๋นจาตินี้ สร้างบุญบารมีเฮาไป ก็จะเป๋นบุญเป๋นกุศล ฝากฝังไว้ในคติธรรมกำพร้างัวตอง ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ค้างแหมห้าผูกกั๋น ห้าต๋อนก็จะอวสานละ ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ จะได้ตั๊กตายปี้น้องศรัทธานาบุญ ก่อนอื่นนั้นก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อญาติโยมศรัทธาเฮาเน่อ ในวันตี้ 14 พฤศจิกายนปู๊น ออกพรรษาแล้ว ก็เป๋นช่วงของก๋านตอดกฐิน ปี๋นี้แต่ละวัดแต่ละวาก็คงจะเหงาซบเซา เพราะพิษ ปี้โควิด แต่ว่าก๋านกิ๋นก๋านตานเฮาก็บ่ละ จ้วยกั๋นกระตำป้ำเป็งทำไป ปี๋นี้กฐินวัดวังสิงห์คำ ยังบ่มีใผจับจอง เป๋นองค์ตอดกับประธานใหญ่เตื้อ แต่ว่าก็มีผู้ตี้มีจิตเจตนาแรงกล้า ตี้จะร่วมกั๋นถวายตานกฐิน เบื้องต้นปัทมมูลศรัทธา ก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเก๊ามูลศรัทธาตั้งต้นกฐินจ๋ำนวน 100,000 บาท พร้อมบริวารกฐิน ตึงหมดตึงมวลเป๋นจตุปัจจัย ก็ประมาณ 120,000 บาท ถัดนั้นมาก็มีป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมครอบครัว มันมีต้าน ผอ.ถนอม คุณครูจิตรา ทาคำแปง พร้อมครอบครัวลูกหลาน ก็ได้มีกุศลเจตนาเป๋นเจ้าภาพกฐินแถมนึ่งต้น 120,000 บาท เปื้ออุทิศกัลปนาผลไว้เสวยในภายภาคหน้า และหื้อปิตามารดาป้อแม่ผู้จากไป ก็ขออนุโมทนาบุญ ส่วนญาติโยมศรัทธาเป๋นสามัคคี ใผจะหื้อจะฮอมจะฮ่วมตวยก็ได้เน่อ เป๋นก๋องเงิน ก๋องทอง ก๋องเพชร กฐินก๋องเงินก๋องละ 500 บาท ตางวัดก็จะมอบพระกริ่งไว้เป๋นพุทธ ธรรม สังฆปู๋จากับต๋นกับตั๋ว กฐินก๋องทองก๋องละ 1,000 บาท ก็จะมอบพระหลวงป้อพระสิงห์คำ เนื้อองค์ลอยโบราณ ก๋องเพชรก๋องละ 10,000 บาท ก็จะมอบพระสิงห์หน้าตัก 5 นิ้ว พระสิงห์คำ พระประจ๋ำวัด หื้อญาติโยมไปสักการะปู๋จาเน่อ หรือจะหื้อจะฮอมต๋ามกุศลจิตเจตนาศรัทธา ก็สุดแล้วแต่ ตางวัดก็จะมีวัตถุมงคลมอบหื้อกู้ต้าน จตุปัจจัยก็เปื้อร่วมสมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำต่อไป ก๋ำหนดก๋านตอดถวายวันตี้ 14 พฤศจิกายน 2564 เน่อ เจิญกู้ต้านร่วมโมทนาบุญตวยกั๋นตวย แล้วก็ในวันตี้ 25 วันพูก วันเสาร์ตี้ 25 ก็ตี้วัดวังสิงห์คำก็จะมีงานอันเป๋นเกียรติประวัติแก่วัดวาอารามแก่มูลศรัทธา นั่นก็คือในปี๋นี้ตางวัดวังสิงห์คำได้รับก๋านพิจารณาคัดเลือก เป๋นวัดพัฒนาตัวอย่างตี้มีผลงานดีเด่น จากสำนักงานพระพุทธศาสนาจังหวัดเจียงใหม่ สำนักงานพุทธศาสนาแห่งชาติ โดยผ่านขั้นต๋อนกระบวนก๋านพิจารณาของคณะกรรมการ ทั้งตางฝ่ายสงฆ์และฝ่ายราชก๋าน กลั่นกรองจ๋นได้รับก๋านพิจารณา วันพูกนี้เวลาบ่ายโมง ก็เข้าไปพร้อมตี้วัดเจ็ดยอด บ่าย 2 โมง พระเดชพระคุณหลวงป้อพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ ร่วมกับตางเจ้าหน้าตี้สำนักงานพระพุทธศาสนาจังหวัดเจียงใหม่ จะได้จัดพิธีมอบถวาย อันประกอบไปด้วยพัดวัดพัฒนาตัวอย่างดีเด่น แล้วก็โล่เกียรติยศ แล้วก็ย่ามถวาย เข้าฮับแล้วก็จะเดินตางมาตี้วัดวังสิงห์คำ ก็จะเถิงวัดเวลาประมาณ 2 โมงป๋าย 3 โมงประมาณนั้น จะมีพิธีก๋านต้อนฮับตี้วัดแถมเนาะครั้งนึ่ง จะเจิญจวนเน่อ ใผจะมาฮ่วมมุทิตาสักการะ ถวายก๋านต้อนฮับในคราวนี้ก็น้อมเอิ้นเจิญจวนตวย ขอกราบ ขออนุโมทนาขอบพระคุณ ในเมตตาจิตเมตตาธรรมของมหารัตนอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มอบถวายปัจจัยมุทิตาสักการะ ในโอกาสตี้วัดได้รับก๋านเป๋นวัดพัฒนาตัวอย่างในคราวครั้งนี้ จ๋ำนวนปัจจัย 35,000 บาท เปื้อใจ๊จ่ายในกิจก๋านถวายก๋านต้อนฮับในคราวครั้งนี้ นอกจากนั้นอนุโมทนากับโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมถวายมุทิตา 1,000 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 1,000 บาท โยมแม่คำปัน สะตูน พร้อมลูกหลาน ร่วมมุทิตาสักการะ 1,000 บาท ปัจจัยเหล่านี้ก็จะเป๋นก้าสังฆทาน จตุปัจจัยถวายพระเจ้าพระสงฆ์ ใจ๊ในพิธีก๋านครั้งนี้เน่อ ขอบคุณอนุโมทนาบุญตวย ต๋อนนี้ไปก็เจิญ จะได้ตั๊กตายปราศรัยปี้น้องตางหน้าจอ ตางหน้าไมค์ ตางบ้านตางจอง ใผจะอู้จะจ๋าตวยก็เข้ามาได้เน่อ 0817836540 ในตางของตางเฟซบุ๊ก ต๋อนนี้ก็มีโยมวันเพ็ญ ต้านรองวันเพ็ญเนาะ แล้วก็โยมแม่ครูเหรียญทองจันที โยมทองคำ ทิวงศ์คำ โยมละอองแก้ว ชุ่มใจ โยมณัฐวัฒน์ หรือว่าณัฐวุฒิ เข้ามาก็ขอเจริญปอนเน่อ เจริญปอน ป้อเลี้ยงธนวัฒน์ว่า ไหว้สาครับ ไหว้สาครูบาต้านเจ้าเน่อ เอฟซี นักศีลนักบุญ โอ้ วัดเปิ้นงามแต๊เนาะ หลายเหลี่ยม เหลี่ยม เหลี่ยม โอ้ ยังอยู่บนสวรรค์ชั้นฟ้าอยู่ อย่างนั้น ละอองเมฆ โอ้ เนาะ หลายเหลี่ยม เหลี่ยม ดีงามดีเนาะ เปิ้งได้ฮับรางวัลดีเด่นแต๊เน่อ ไหว้สาเน่อ ก๋ำลังใจ๋ สาธุ ครับ ไหว้สา ไหว้สาครับ ขอบุญฮักษากับป้อเลี้ยงเน่อ อยู่ดีมีสุข โดยบุญบารมีส่วนนึ่งก็ ตางป้อเลี้ยงแม่เลี้ยงเป๋นผู้มีส่วนผลักดันในก๋านพัฒนา จ๋นวัดวาอารามเจริญก้านกุ่งรุ่งเรือง ติดต๋ามด้วยเจริญปอนต้อนฮับแม่นางแม่เลี้ยงว่าจาใด นมัสการ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า เสียงทองรูปหล่อ อุตส่าห์ไปเตศน์บนดอยก็ยังเสียงแจ่มใสอยู่ด้า มันได้ก๋ำลังใจ๋ดี โทรมาเป๋นก๋ำลังใจ๋ยามเจ๊าเน่อ น่ากะอันหยังก็ตี้ว่าในธรรมมันแหละกรรม เดี๋ยวนี้นะ มันติดจรวดเรียบร้อยแล้ว ต้องจากแน่ เอาจากแน่นอนต้านเนาะ เออ นั่นน่ะ โทรมาเป๋นก๋ำลังใจ๋หื้อเน่อต้านเน่อ นมัสการตุ๊ลุงเสียงทองรูปหล่อ บุญปกปักฮักษา เตวดาคุ้มครองเน่อ สาธุ นมัสการเจ้า ตุ๊ลุงในวังเสียงทอง สาธุ อนุโมทนากับแม่เลี้ยง ตึงสองต้านนี้ก็เป๋นรัตนมหาอุบาสกอุบาสิกา และแถมต๋ำแหน่งนึ่งก็คือ ไวยาวัจกรฝ่ายสาธารณูปการ ป้อเลี้ยงก็เลยฮับภาระจ้วย ก็กองว่า โอ้ วัดเฮาได้ฮับเป๋นพัฒนาตั๋วอย่าง ป้อเลี้ยงก็ดีใจ๋ แม่เลี้ยงก็ดีใจ๋ นำปัจจัยมา แต่ว่าฝนตกทึดๆ ป้อเลี้ยงบุญเอาสตางค์มาฮอมอยู่ ขออนุโมทนาขอบคุณเป๋นอย่างสูงเน่อ อ้าว เสือใต้ว่า สาธุ เจริญปอน เจ้า อันนี้ฟังอยู่เจ้า ถวายก๋ำลังใจ๋ เออ อนุโมทนาตวย ผมเป๋นวังแต๊ละเจ้า วัดสวยๆ เหมือนวังเลยอะ เออ มันได้ก๋ำลัง ก๋านได้ก๋ำลังตางเสือใต้มาตวยนะกะ มันก็เลยได้งาม เจ้า สาธุ สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ บุญฮักษา อนุโมทนาโยมแม่ปราณี พยัคฆ์ไขหพล มีละก้า มันตึงมีหมดอะเนาะ ป้อเลี้ยง แม่เลี้ยง เจียงเหนือ เสือใต้ หมู่นี้แวดกั๋นไปเนี่ย เออ วันนี้ลำปางสดมาเฮ้ย อ้าว เจริญปอน ป้อถาวร ครับ มันก๋ำลังใจ๋เน่อ อันพระครู สาธุ โอ้ย วันนี้รางวัล ดีใจ๋ ดีใจ๋ สาธุ เดินขึ้นเรื่อยๆ เนาะ อนุโมทนาเน่อ สาธุ ครับ บุญฮักษา โยมป้อถาวร วิริยา จากลำปาง โทรมาหื้อก๋ำลังใจ๋ เอาละเนาะ เวลาล่วงเลยไปละ 1 นาที เดี๋ยวเปิ้นจะถ่ายทอดข่าว ก็ขอนำรายการจากทุกท่านไปก่อนเน้อ ปะกั๋นใหม่วันนี้ ถ้าอะหยังก็ ช่วงบ่าย บ่ายโมงเถิงบ่าย 2 ปะกั๋นตางคลื่น 96 วันนี้ถ้าบ่มีหยังเอ็กซิเดนต์เน่อ กำว่าเอ็กซิเดนต์วันนี้เดี๋ยวจะไปตรวจต๋า ต๋าฮู้สึกว่าเป๋น มันจะปวดๆ ต๋า ตะคืนหื้อลูกศิษย์ผ่อ มันเป๋นอะหยังหื้อ เป๋นจุดๆ คล้ายๆ อย่างกุ้งยิง กุ้งแยงหื้อ ลูกน้องเลยว่า บุญพูกไปหาหมอ เบิดจะเข้าไปตรวจกำ แล้วก็จะได้เตรียมสถานตี้ตี้วัดตวย ถ้าบ่มีหยังเอ็กซิเดนต์ก็ฟังตาง 96 ต่อแหมเบิดเน่อ วันนี้นำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง